ছি, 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 ছি। ভাইসাব ইলা কিলা হুতি রইছইন? এরে কই তুমি? আমিও গেলি যাইতাম রে। ছি। আও চাই, একটু তাড়াতাড়ি আও। জি, জি। ও দেখো, ভাইসাবর হালত দেখো। ইয়া আল্লাহ। ও ভাইসাব, ভাইসাব। ঘুমাইবার জাগা নি ওখান? ফিন্দো কিচ্ছু আছে নি? ওবা লুঙ্গি ফিনছো নি? ও ভাইসাব, ভাইসাব। দেখো, বালা করি দেখো, মানিকর ইজ্জত কুন্তা বাঁচাইতে পারো নি। আল্লাহ, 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 মানুষ কি ওলা অইন। উঠো রে বা, হো ভাইসাব। কে ডাকে? ভাইসাব ঘুমো, তুমি দেখরায়, ওরা বারে ফিরে ডাকরায় কিতার লাগি? ও ভাইসাব, তুমি যেবেলা ঘুমোতে মাতো কিলা বা? মাত হুনতাম কানে দিয়া আমার মাত। ইয়া আল্লাহ, উঠো রে বা। আচ্ছা, ঘর থইয়া বারান্দাত এখানে ঘুমো, কও চাই? ঘর থইয়া ঘুমাও বা। ঘর থইয়া বারা কেনে ঘুমো? কুনানো ঘুমাইতাম? ঘরো আইয়া ঘুমাইতায়? ঘরো ঘুমাইতাম। আমার লাগি ঘর আর বাইরে সবটা সমান রে ভাই। কেনে, কিতা অইছে ভাইসাব? তুমি কিতা পাগল অই গেছো নি? পাগল তো তুমি অইছো। ভাই, কোন শুলে আমি বারা কোনখান, ঘর কোনখান, জমিন কোনখান, আসমান কোনখান, আমি কইতাম পারলাম না। আমারে কি জাগাটা তাই দিল? কে জাগা দিল? তুমি জানো না রে, কে দিল? কাজলি। ও কাজলি তাই লন্ডন গেছে কি? অখন তুমি কাজলি, কাজলি তো লন্ডন গেছে, মাইলি ধরি কিলা লন্ডন গেল? আমি তাইরে বালা কিতা কম পাইছিলাম নি ভাই? ও ভাই, আমি তাইরে বালা কতদিন অলা তাইরে ধরছি। অখন তাই লন্ডনি দামান পাইয়া রে বা বিয়া অই গেছে, তো অখন তুমি কেন ও তো আমার ওই মনের বউ, আমারে ভুললো কিলা রে গো? তুমি কও আমারে ভুললো কিলা? তোমরা প্রতারক জাত, পুরিন জাত প্রতারক। তাই ওরা ভাই লগে মাত তুই, ভাইর দয়া বুঝবো। আচ্ছা, অখন তাই বিয়া অই গেছে। আচ্ছা, তুমি মাতিও না। তাই যেবলা বিয়া অই গেছে না, তখন তুমি তাইর লাগি ইলা করলে তাইর কুনু লাভ আছে? ইলা বিয়াটা ছুটাই যায় না, কুনু লাগা, কুনু লাগা। খুব সুখে আছে, লন্ডন আছে রে বাবা। ও বাপ রে বাপ, আরে পাগল বানাইয়া, তাই কেনে সুখে থাকতো? ওইটা, ইটা কি জাত প্রেম, ইটা কি জাত ভালোবাসা? তুই কছ রে ভাই। এরে, ভাইসাবরে জিকাও চাই। তান কাজলি তান লগে বেইমানি করছইন। তো তাইন আমারে কিতা কইন? আমি তান ছোট ভাই বউ। বাবা ভাইসাব, তুমি কিতা পাগল অই গেছো নি? তুমার মাথা উতা কিতা একবারে গেছে গি নি? তুমি ইতা কিতা শুরু করছো, কও চাই? তান কথায় লাগে যেন হকল কাজলি। কিতা? ও কিতা কইলায়? ওই বোন, তোর বউয়ে কিতা কইলো ইকান? আমার বউয়ে সকল যদি কাজল অইযিতো, তে তো আমি যে কোনো একজনরে লইয়া আমার দিন যাপন করলাম অনে। ইলা পাগলামি করলাম না। আমি কিতা বেশি পাগলামি করলাম নি? ইয়াল্লা রে, আচ্ছা, তুমি আমার বড় ভাই। তুমি বড় ভাই অইয়া যদি ইতা করো, মাইনষে ইয়াল্লা, আমার লুঙ্গি, আমি লুঙ্গি বেশ শুনতে পারছি, লুঙ্গি আছে। ওই দেখছো নি, আমি তো কইয়ার মনে কিচ্ছু নাই নিছে। না বে, মন, আমি বুঝে ফালঙ্গো ঘুমাই না রে। মাঝে মাঝে লুঙ্গি কুনানো পাই না, বাদে পাই লুঙ্গি নিচে পড়ি গেছে, বুঝছো তো নি? ইখান আমি যখন খোলা মাঠো আসমানর নিচে ঘুমাইরাম, মনে মনে কইছি, যদি লুঙ্গি উড়ি যায়, তে তো শরম পাইবে না নি? তুইও শরম পাইবে, এর লাগি চিন্তা মারিছি। খুব ভালা করছো, বুদ্ধিমানর কাম করছো। আচ্ছা, তুমি অখন আমারে বুঝাও চাই, তুমি পাগল না সুস্থ? আমি তো কিচ্ছু বুঝতাম পারলাম না। ও দেখো জান রে বা, আমি পাগল না সুস্থ, আমি ই জিনিসটা কিলা কইতাম রে ভাই, তুই ছোট ভাই, এইটা কিতা প্রশ্ন করছ আমারে, কও চাই? এ রে, ওই মন, আমি পাগল একজনরে জিজ্ঞেস করছিলাম না নি, এ পাগল, তুই পাগল না সুস্থ? হে উঠে কয়, হে বুলে সুস্থ, বুঝছো তো নি? অখন আমি যদি রে ভাই তোরে যদি কই না রে, আমি বালা, তে তুই আমারে মনে করবে পাগল, বুঝছো তুই? তে মনে কর আমি পাগল, আমি পাগল রে ভাই, আর কিচ্ছু করার আমার নাই। ও মা, কত জাতর পাগল দেখছি, ইতা পাগল তো আমি কুনুদিন দেখছি না। ই কুন জাতর পাগল? এরে, তুমি কুনতা মাতবায় নি? ইমন, বুঝলাম না। তোর বউয়ে কিতা কয়, কত জাতি পাগল বলতে কিতা বুঝে রে? আমি পাগল না, ভাই সাহেব, ইতা বাদ দেও। না, না, তোর বউ, এই, বউ পাগি অইস না জীবনে, জীবনে যদি বউ পাগি অস, তুই কিন্তু আচ্ছা ভাই সাহেব। তুমি পাগলামি কররায় তো কিতা কইতো কও চাই? আচ্ছা, তুমি একবার বুঝো না। আচ্ছা, ভাই সাহেব কিতা একলা প্রেম করছইন নি? প্রেম জীবনে মানষে করছইন না নি? তান লাখান। আমার লাখান কেউ করছে না। আমার লাখান কাজলি লাখান কেউ করছে না। তুই করছ না। তুই বিয়ার আগে ও, আপনার কাজলি অত বালা দেখি ফালাই দিয়ে গেছে। তুমি মাইতো না। আচ্ছা, হুনো চাই। ও তো তোর বউ আমারে শরম দিলাইলো, ফালাই গেছে। শরম দিব না নি বা, তুমার শরম আছে নি? তুমার শরম লাগে নি কও চাই? তুমি অউ যে না নি, যেলা মন চায় বাড়ির উঠানো ঘুমাই থাকো, রাস্তাত ঘুমাই থাকো, ট্যাঙ্কিত হামাইয়া বই থাকো। ট্যাঙ্কিত হামাইয়া বই থাকে, যে সময় জানে বেশি হায় উতাস, হায় উতাস করে আর কি। গলা ফাটি লামিয়া না, আগে বই থাকি ট্যাঙ্কির ভিতরে হামাইয়া। ট্যাঙ্কিত হামাইতায় তুমার হায় উতাস বন্ধ করার লাগি না নি? আচ্ছা, তে দেখিয়া হামাইতায় না নি, কিতার ট্যাঙ্কিত হামাইরায়? হিদিনকু তুমি কিতা করছো? হিদিনকু নু তুমি সদরুলার লেফটিনোর ট্যাঙ্কিত হামাই গেলায়। ছি! আল্লাহ, আল্লাহ, আল্লাহ। এক সপ্তাহ ঘর থাকি গন্ধ গেছে না, তান শরীর থাকি তো পরের বিষয়। অইছে। ও ভাই, আমি তো ট্যাঙ্কিত, ময়লা ট্যাঙ্কিত হামাই গেছি রে। আমারই বাজে রে ভাই, যে বাজে গন্ধ আইছে, তখন বুঝতাম পারছি যে আমি একটা ঘর ট্যাঙ্কিত হামাই গেছি, বুঝছো না নি? ভাই রে, প্রেম করলে স্বাভাবিক ইলা অয় রে ভাই। ওই একটা গান আছে না নি? প্রেমের বিষে দল গো যারে, তোর বউ ইলা চায় নাই। আচ্ছা রে বা, তুমি সকল ভাই সাফ করি। আচ্ছা, তুমি ইতা পাগলামি ছাড়তায় না? ই গানটা হুনছো নি রে ভাই? ওই যে প্রেমের বিষে দল গো যারে। হুনছি বা, তে তখন তুমি পাগলামি শুরু করছো কেনে? ইতা তুমি করো না, তে তো আমি তুমারে পাবনাত লইয়া যাওয়া লাগবো। পাবনাত? বাবা, ইনো কিতা কাজলির মিলবো নি, কাজলিরে? মিলবো ভাই সাব, মিলবো। কাজলি বই রইছে আপনার লাগি। ওই মো, কাজল একটু লন্ডন গেল গি, তে পাবনাত ঘুরি আইলো, তে আমারে কইলো না রে। পাবনাত কে থাকে জানো নি? কে থাকে? পাগল অকলর চিকিৎসা করা, ইয়া বড় বড় ইনজেকশন দেওয়া হয়, তোমারে লইয়া যাইতাম নি ও পাবনা? পাকিস্তান, বাস যাইতাম ভাই, কেন বাড়ি নিস না? তে পাগলামি ছাড়িয়া বালা অইয়া চলো। ও, আমি ভালো তো, আমি পুরা ভালা। অখন হুনো, আত মুখ ধইয়া ভাত খাইতায়। যাও, ভাত লও গিয়া। বুঝছি। এ তো পরার বেটি, বুঝছো তাই? পরার বেটি, আমার সুখ দুঃখ বুঝতে না। তুই আমার ভাই, তুই আমার সুখ দুঃখ বুঝতে না। আমার বুকুর মাঝে হাত দে, বড় ভাই বুকুর মাঝে হাত দে। দপ্পর দপ্পর করে দি। ওর কি তো দপ্পর দপ্পর করে দি। ওই দপ্পর দপ্পর করে তো। ই কি কেন খালি কাজলি কাজলি করে রে ভাই? দপ্পর দপ্পর না রে, এগুলো কাজলি কাজলি করে রে, বুকুর ভিতরে। ও লাগাই দিছে না আবার পাগলামি, হি? তুমি একটা হালত করলায় রে বা সোনা। কইছি নি তুমি ঠিক অই যাও, নাইলে পাবনা লইয়া যাইমু গি কিন্তু। পাবনা, কদিন ইনজেকশন মারবো? বড় বড় ইনজেকশন দিব, বুঝছো নি? আর বাইন্দা থইবো চেইন দি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। না রে ভাই, এই জাগাত তো আমার দুঃখ দিস না। আমি পুরা আমার ভালো আলিফ হলাম চলমু। ও সুজা অইয়া চলমু। আচ্ছা, ঠিক আছে, তখন ভাত খাইবায় নি? ও খাইমু। তো গোসল করি আইও গিয়া, যাও। আচ্ছা, আমি 8 মাস রানি রানি ভাবে চাইতাম না। না, না, ঠিক আছে। ও নাইলে মানষে পাগল কইবো। ঠিক আছে ভাইসাব? আচ্ছা। তো তুমি ইয়ে করিলাও। ওই মন। আও। আচ্ছা, যাও। ও, এই মন। কিতা অইছে? তুমি যাও। কিতা অইছে ভাই? তুমি তো ছোট ভাই, কিছু মাততাম পারো না, কিছু কইতাম পারো না। এই মন। কিতা অইছে ভাইসাব? ভাইসাব, কিতা অইছে? তাই বলতাম পারো না, এই মন। দূর রে, তোমার আর যন্ত্রণা ভালা লাগে না। আও, করো। পাগলামি করার একটা সীমা থাকে। আর বেশি যন্ত্রণা কাজলে কই, তাই লন্ডন গেছে। তাই কাজলে বাজি করলে কোনো লাভ অইবো? লাভ অইতো না নি। কুনু লাভ অইতো না, তাই সুখে শান্তিতে সংসার করে। তোমারে বিয়া করাইমু, ঠিক আছে? তাই যদি সুখে শান্তিতে সংসার করে, তে আমি বিয়া করতাম না। বিয়া করে সংসার করতে আমি পারতাম না। তাই কালপিটর বাচ্চা, তাই বিয়া তাই কালপিটর বাচ্চাই সংসার করতে পারে, তার লগে কুনু সমস্যা নাই, কিন্তু তাই পারতো না রে ভাই। যা, ভাত খা, ভাত। আও, আও, ভাত খাইতে আও। আও, তে। একজন খালি বইয়া বইয়া খালি মোবাইল টিপে। কোনো কাম কাজ নাই। এই, এ বেটি, তুই দেখি ইখান হুরস, ইগু কই? তাইন ঘরর মাঝে বইয়া মোবাইল টিপাইরা, গা দেখো গিয়া। মোবাইল টিপারা নি? অয়। আচ্ছা, টিপাইলাম দে, টিপাইলাম। কিতার লাগি টিপাইলাম দে, টিপাইলাম দে? তাই কাম খান করতে পারে না নি? তাই অইলো বড়, অগু অইলো হুরু। অগে যদি এক সময় অখন বইয়া খেলাধুলা করে, মোবাইল টোবাইল টিপাইতে মানিয়া নেওয়া যায়, হি? আল্লাহ মাবুদ, হুরুতা অকলটি সমান নি? হিগু জানো এক জারা অলস। তাও তো মোবাইল খালি অলস নায়, তুমার ফুরি মুখ বাস, তুতার আগে টিকা যায় না তাই। এমনে জারি ফালাই দে, এখান কইবার আগে 10খান কয়। আচ্ছা, তুরা চার দে, ও হকলটিও তো হুরুতা। ও, ও তো তুমার হায় ফাইয়া এ ফুরি জাত বাড়া বাড়ছে, চার দিতাম। ইগু 2 দিন বাদে পরর ঘরো যাইবো, পরর ঘরো চার দিবো নি? আচ্ছা রে পুত, তুমি দিলাও রে পুত, তুমি দিলাও রে পুত, ঝাড়ু দিলাও। আব্বা, আমি তো ঝাড়ু দিরাম, আর আফারে কুন্তা কইলেই বেইজ্জত করিলায়। কিতা কইলে? বেইজ্জত করিলায়? তাই কই ডাক দে। বড় আর কি। ডাক দে। আফা! ও আফা! দেখছো নি? এ শায়লা। আমি বলিছি। শায়লা? ও, আইতাছে। কথা তুমার কানে দি যায় না রে, চিল্লাইয়া যে গলা ফাটাইরাম, হুনো না নি তুমি ঘরো? এ আম্মা, তো সকালে আইলায় নি। কেনে আর একটু দেরি আইতাম আসতাম নি, হি? এই, তোর লাজ শরম কুন দিন অইতো? তোর হুরু বইন, তাই বাড়ির হকল কাম করে, হি? তুই তো কুনুদিন ইচ্ছা করি একটা কাম করলে না, আর যুদি খালি বার থাকি আমরা বারইয়া যাই, তে তো তুই ফটর বিবি অই যাস। কিতা করলাম গো আমি? বুঝলাম না, হুট করি আইয়া অখন আমারে গালাগালি শুরু তুই কিতা করলে না? কিতা করলে না? তুই এনো বইয়া মোবাইল টিপার আর গিয়ে কেন হুরতো কেনে গো? তুই হুরলে কে কইছে আমি মোবাইল টিপানিত আছলাম? কেনে? ওই তো তোর আতো মোবাইল দেখি। তো কই মোবাইল টিপাইছো? এতে কে বাসা? ওই তো তোর আতো মোবাইল রইছে। তা তো মোবাইল থাকলো করে, মোবাইল আমি টিপানিত আছলাম। ওই, ওই, আতো মোবাইল থাকলো করে, আব্বা, আমি মোবাইল টিপানিত আছলাম নি, কই সুপা বাজিস না, সুপা বাজ। তুমি মামনি, তুমি সব তুমি তো মোবাইল টিপাইছো ঘরর ভিতরে বইয়া। এ বাতিসা, বাতিসা। ওই যে বাবা, মাত না। দেখো তোমার ফিরে কিতা কয় আমারে। হে? আম্মা তারা আইতে না আইতেউ লাগাই দিছস না নি আমার নামে বদনাম। তোরে খালি সুযোগে পাইলেই আমি, তারপরে দেখিস তোরে কিলাখান ওই তো কিতা করে? আমার নামে মাততো। কিতা? তোরে মারতো? হি? মারাইরাম দেখি ভাই, হুরইন হান দে। আচ্ছা, আচ্ছা, হুরইন হান দে, ভাই, হুরইন হান দে, হুরইন হান দে। হুরইন হান দে। ওই যে হুরুতার জাত, বুঝছে না, দিও গো হুরুতা, ওতা, ওতা, তুকাও তুমি। ও, তুমার হায় ফায়াও ফুরি অখন মাথার উপরে উঠিয়া নাচের, হ্যাঁ? যা মাতো বুঝিয়া মাতিও, ও পর্যন্ত ঘটক লাগাইছি কতগু, হি? ঘটক লাগাইছি কতগু, বিয়ার মাত আইলেও ফিরি যায়, মাইনষে বাড়া থাকি হুনিয়া যায়, ফুরি মুখ বাজ। ইতা অইলো কপালর জোর, কুনানো জোর মিলাইলা আছে, কইতায় পারতায়। কপালর দোষ নায়, কপালর দোষ নায়, আমল যায় না দইলে আর খাইছলত যায় না মইলে, তাইর আমল যুদি ঠিক অইতো, তে কুন দিন তাইরে বিয়া শাদি দিলাইলাম নে। ওই, ওই, এখন তুমরা আমারে বিয়া দিতে পারো না, এখন আমার দোষ। এই, তোর দোষ না তে কার দোষ, হি? তোর মুখবাজির কারণে তো বিয়া শাদি এক জাগাত অয় না, হ্যাঁ? ও বেটি, এটা হুনো গো মা, সকল কথার উত্তর দিতে নাই, বুঝছো নি? আমরা তুমার মা বাপে, আমরা কিছু জিনিস সহ্য করিলিমু, ধৈর্য ধরিলিমু। বারা কানো বিয়া দিলে রে পুত, হউর হইরি, এরা তুমি ইতা সহ্য করবো নি? কারে কিতা বুঝাইরায়? কারে কিতা বুঝাইরায়? তাইর ওখানে দিয়া উবা। উবা, মুখে মুখে তর্ক করস, মুখে মুখে তর্ক করস, ওখানেদি হারায় আর ওখানেদি পার করে, আর কোনটা কইলে তর্ক করে? কই করি? আমি তো উচিত কথা কই, সবার গুছিত ধরি যায়। আমার উচিত আলি গো, তোমারে কে কইছিল উচিত মাত মাততায়, হি? কি উচিত মাতা হিকছইন তাইন দেখরায় নি? বুঝলাম না, তোমরা আমার লগে কিতা শুরু করছো? তোমরা কিতা আমারে দেখতে পাররায় না? এ, নাকে কানবে না, নাকে কানবে না। ও লক্ষ্মী ফুড়ি কুনানো, নাকে কানতো। ওই, ওই, এখন আমি অলক্ষ্মী অই গেছি, নায় নি? দূর, এখন আমি এখন এই, খবরদার, খবরদার কিন্তু যে তোমার ফুড়িয়ে যখন আইজ বারে গেছে নানি, তে ঘরর ভিতরে আইজ আইলে তাইর ঠেং টুং আমি ভাঙ্গিলিমু বাড়ি আইয়া। আচ্ছা, যাওগি ধরো, কুয়া ইয়া যাইবো, গেলে তো তেরা মিয়া তার বাড়িত যাইবো, গিয়া ফাঁকাই পাইয়া আইবো। হেনে যাইতো শিয়ান ফুড়ি, তাইরে কতদিন না করছি তেরা মিয়ার বাড়ি যাইতো না, হনো গিয়া বান্দিগিরি করতো। আচ্ছা, আচ্ছা, যাওগি ধরো, গিয়া ফাঁকাইয়া আইবো, মন পরিষ্কার অইবো নে। তুমি অইলায় নষ্টর গুড়ি, বুঝছো নি? তুমি অইলায় নষ্টর গুড়ি। তোমার লাগি এখান মাত মাততাম পারি না, আমি একটু শাসন করি ফুড়িরে, তে তুমি একবারে লাই দিয়া গাছর আগাত তুলি দেও। আচ্ছা, বেশি টাইট দেই না, বেশি টাইট দিলে বাচ্চা ছিড়ি যায়। তুই যখন উঠছিস, তখন তা হুড়িলাম। ও, হুড়িলাও রে, হুড়িলাও। তাই না, কয়টা বড় হামাইতে পারতা না, দেখি আইজ খায় কি না খায়। না, খাড়াও গো মাই। তোমারে তো বেটি চিনা চিনা লাগে, তুমি ছোট মিয়ার ফুড়ি নায় নি? অয়, আমি ছোট মিয়ার ফুড়ি। কেনে, কিতা অইছে? না, ও চাচায় অখান কইরা বাকি, তুমি শিয়ান সাক্ষত ফুড়ি গো মাই, আর ও যে নাচিয়া তেলেং তেলেং করি গান গাইয়া আইরা, ইতা আসলে ঠিক নায়। আমি নাচিয়া আই না গান গাইয়া আই, ইখান দিয়া আপনার সমস্যা কিতা, হ্যাঁ? ও বেটি, সমস্যা না নিতে। কিতা সমস্যা আপনার? কিতা সমস্যা? আমি 100 বার এই রাস্তা বায় দিয়া আইমু, নাচমু, গান গাইমু, যেতা করমু। আপনার সমস্যা কিতা? সমস্যা তাইলে আমার আব্বার থাকতো, আপনার কেনে? ও মাই, বুঝছো নি? আমার সমস্যা অইলো দামান দেখতে দেখতে আমার জুতা ছয় জোড়া শেষ। তো কে কইছে তোমারে দামান দেখতা আর জুতা ছয় জোড়া নষ্ট করতায়? আর ইখান তো আমার মা বাপরে গিয়া কইতা, ইখান তো আমারে কইয়া লাভ নাই। না, না, চাচায় অউ কথাউ কইরাম, বুঝছো নি? অউ যে তোমার লাগি দামান দেখিয়া, দামান দেখলে ইয়া দেখিয়া যাইন, তোমারে যে দেখিয়া ফালাইয়া যাইন কি? ও আইজকু চাচায় ঠিক মতো বুঝতাম পারলাম, তুমি মুখবাজ ফুড়ি। আমি মুখবাজ ফুড়ি নে, হ্যাঁ? তুমি তো মানুষ বালা না। আমি আমার রাস্তা বাইদি গান গাইয়া যাইরাম না, নাচিয়া যাইরাম, যেতা কররাম। তুমি কেনে আমারে ডাকিয়া ডাকিয়া কেনে মাতাইতায়? কেনে মাতাইতায়? ও মাই, মাতাইতাম পারি নাই চাচায়। আবার কও দি আমি মুখবাজ, মুখবাজ ফুড়ি দেখছো না কিতা? যাও কি ইখান থাকি আমার চউখর সামনে থাকি। ও আল্লাহ, বালাইত মন্দ আর চাইগিয়া আগুন ফুয়ার বন্ধ। ও মাই, তুমি যদি এক জরা তা বালাইলা চলতায়, আর তো চাচার একবারে সুযোগ সুবিধা বালা অই যিবো। দামান তোমার লাগি আনিলিমু, তোমার তো বিয়া অই যিবো। কিতা কইলায়? দামান আনিলাইতায়, দামান মিলাইয়া দিলাইতায়। দামান মিলানির কথা তোমারে কে কইছে? আমি কুনু কইছি নি তোমারে যে আমার লাগি দামান দেখতায়? কইছি নি? কইলে আমার আম্মা আব্বায় কইছইন। এক্সট্রা এক্সট্রা না মাত মাতিয়া নানি মুখখানতা বন্ধ করিলাও, নাইলে কিন্তু খবর অই যিবো তোমার। কিতা বেটি? তুমি কিতা আমারে হুমকি দিলাইলায় নি? হুমকি দিরাম না, ইখানর মধ্যে উবাই রইছি না, আর উবাইতে পারতা না, বেইজ্জত করি ফালাই দিমু। ইয়াল্লা, ইয়াল্লা, ও আল্লাহ, ও আল্লাহ, তুমি দেখো, এ রে, ও বেটি, ইতা পারে না, বুঝছো নি? তুমি শিয়ান সাক্ষত ফুড়ি, তুমি বিকি সিকির দল, তুমি তোমার ধৈর্য তুমি বজায় রাখিয়া চলাফিরা করতায়। আমি যে কইরাম উঠি আমার মাথাটা গরম করতা না, যাইন গি ইখান থাকি। ইয়াল্লা, ই কিতা কও বেটি? ওতা পারে নি? পারে নি, পরে কিনা নি নিজেও পস্তাইবা, বুঝছইন নি? আপনার তো স্বভাব চরিত্র বালা না, কেনে আমারে মাতাইরা, হ্যাঁ? ও বেটি, ই তো দেখলাম তুমি আমার ইজ্জতও ধরিলিলে। ও ভাই, হুনো গো মাই, আমি তোমার চাচা লাগি। চাচা লাগো নানি? তে তো চাচার লাখান থাকতায়। বেশি মাতিও না, পরে গিয়া লুঙ্গি খুলিয়া রাখি দিমু, খালি ইজ্জত না। ইয়াল্লা, ইয়াল্লা, এ রে, অখন আমি যাইরাম তোমার নানা বাড়িত, বুঝছো নি? গিয়া আমি তোমার মা বাবার গেছে গিয়া বিচার দিমু। তে যাও না, তে তোমার কিতা অইবো? কিতা অইবো? তারা আমারে গুলিয়া খাইলিবা নি? আমি গিয়া দিরাম, যাও, যাও, আমি গিয়া দিরাম। যাও না তে। কি সুন্দর দেখো না, আমার আম্মা আব্বার টাইন বিচার দিরা। দিয়া আমারে কিতা করিলিবায়? দেখতাম আমিও, তারা আমার কিতা করইন। ছিলাম ঘুমের ঘোরে স্বপনে, আর কি দেখা হলো? কিতা মাতরা ভাই, কই যাইরা? আর কি দেখা হবে গো সই জীবনে? আর দেখা হইতো না, গেছে কি? কিতা কও তুমি, কিতা কইছো? শুনলাম তুমি ছ্যাঁকা খাইয়া বুঝি বেকা অই গেছো। এ মাইজিন্দুরি, তুই তো এই এলাকার মাঝে ভাইরাল একটা ফুড়ি বে। জানোস নি তুই ইখান? ভাইরাল? ওই। আমি ভাইরাল অইলাম কিলাখান? কিলা রে তুই? ওই যে তোর দুখান ঠুট আছে না, উপরে এখান আর তলে এখান, ও দুইও ঠুটর কারণে তুই বেরেল অই গেছত মনে কর। এরে, মাথা ঠিক আছে নি তোমার, হে? কিতা কও আমারে? আমি বেরেল? বেরেল না, বেরেল না, কও ভাইরাল। না, ইখান ঠিক আছে, বুঝছো তো নি? তুই ভাইরাল ফুড়ি, ঠিক আছে। কিন্তু গো, দুইও ঠুটর কারণে গো, তুই ভাইরাল অইছত, বুঝছত নি? যে ঠুট গো তোর। ইতা তুমি বুঝতায় না। এখন অইলো ডিজিটাল যুগ। মানুষ কত রকমর কততা করিয়া ভাইরাল অর। আমি ই দুই ঠুটর কারণে ভাইরাল। আচ্ছা নি। ওলা আল্লাহ, তোর তো জুবা দিছইন দুইও ঠুটো। আচ্ছা তেরা ভাই, একটা কথা জিগা করি। হ্যাঁ? আর কি দেখা হবে গো সই জীবনে। কাজলের কথা মনো অয় নি? মনো অয়। কাজল কিতা? কাজলের কথা মনো অয় নি? মাইলে নরি, ইতা কিতা মাত মাতস বে? কাটা ঘাত লবণর ছিটা দিলে রে তুই। তাইর কথা মনো অইতো না কিতা লাগি? তাইর লগে প্রেম করছি, সম্পর্ক করছি। এশায় নিশায় খালি যে সময় চোখ মুজা থাকি, ঘুমো যে সময় থাকি না নি, অউ সময় খালি মনো অয় না। আর নাইলে সব সময় খালি মনো অয়, সব সময় মনো অয়। হাছা নি, তে ইতা কি জাত প্রেম করলায় যে তুমারে ফালাইয়া থইয়া গেলগি? তুমরা ফুড়িন জাত তো। তুমরা ফুড়িন জাত, কুন সময় কি করে দেখা দাও, তুমরা কইতা পারো নি? তুমরা সামনে যদি দেন মুরগর মাংস থাকে, আর পরে যদি দেখো গরুর মাংস, তে মুরগর মাংস বাদে পিস দিলাইবায়, অখন খাওয়া ধরবায়, তুমরা গরুর মাংস বুঝছো নি, তুমরা হউ ধরনর মানুষ। কিতা কইলায়? বেইমান, মুখ সামলাইয়া মাতিলাও। সব ফুড়িন জাতরে তুমি বদনামি কররায়। কিতার লাগি, হে? চিনছো নি আমারে? চিনরায় নি আমি কে? আমি চিনি তো, তুই বেরেল ফুড়ি। তোরে আর বেরেল ফুড়ি। চিনতাম কিতা? কান দুইটা টানিয়া ছিড়ি ফালাই দিমু। কার? কার আবার? তুমার। আমার অপরাধ? অপরাধ? তে কিতা কও? এই বেরেল ফুড়ি, আমার অপরাধ কিতা? এই, বেটিন্তরে বেইমান কও কিতার লাগি? তো বেইমানি, কেনে বেইমান কও? বেইমানি করছে না, কাজলে বলে বেইমানি করছে না। কাজলে বেইমানি করছে, আর অখন সব ফুড়িন্তর দোষ অই গেছে, না নি? এ রে, বেরেল ফুড়ি, মুখবাজ ফুড়ি, কমাই মাত কিন্তু। এ, মুখ কানটা বন্ধ করি একবারে মাতো, মুখ সামলাইয়া মাতো। বেরেলর ঘরো বেরেল, তুই হাছারর বেরেল অই গেছত বে দেখরাম। বেরেল কিতা কও, হে? যখন কইতে পারো না, তে কও কেনে? বেরেল না, কও ভাইরাল। না, না, তুই বেরেলও না, ভাইরালও না, তুই লাগি মুখবাজ, বুঝছত নি? তুমার লগে মাতিয়া না নি, আমার ভুল অইছে, আমারে মাফ করি দেও, ঠিক আছে? হুনো, আমি তো পাল্লা পাত্তর লইয়া আইছি না যে আমি তুমারে মাফ করতাম। পাল্লা পাত্তর লইয়া আইছি না নি? না, লইয়া আইছি না। আর কিতা মাত? ই মাফর কথা কইছি না বে। তুই কইছিস তোর মন থাকি মাফ করি দে, আমার ভুল অই গেছে পাল্লা তোর, বুঝছত নি বে মুখবাজ? আবার কয় মুখবাজ, আরে কিতা মাততায় না নি, মুখ সামলাইয়া মাতো। নাইলে বুঝরায় তো আমি কিতা। বুঝরায় তো? আমি বুঝলাম, তুই কিতা, তুই হ্যাঁ? কোন, তুই আমি কিতা করতাম পারি বুঝরায় না, আমি বুঝলাম তো। ইয়া মাবুদ ও পাকিস্তান। এই, এখান হাছা কথা কই, ওই যে তোর বিয়া যে মাসো তো দুই তিন খান বিয়া, দামান্দ আইয়া দেখিয়া যায়, দামান্দর বাড়িত আইয়া তোর বিয়া দেখিয়া যায় না নি, তোরে দেখিয়া যায়। ওই, দেখিয়া যায়। নে নি, নে না। কেনে নে না, জানোস তুই, তোর বিয়া কেনে অয় না? ও দুই টুটোর কারণে গো। আবার কয় দুই টুটোর কারণে? এই, কইরাম না নি উঠিয়া, আমার বিয়া লইয়া, আমারে কুনুগিয়ে বিয়া করলে করবো, না করলে নাই, তোর সমস্যা কিতা? তুই ডালো ফাঁকতে নি, তোর বিয়া অইতো না? কি? দেখো না, আমি ডালো ফাঁকরাম না নি, আর তো তুমি তো ডালো ফাঁকিয়া একবার ফুটাইয়া জড়ি যাইরায়। ফুটা দিরে তো, দে ফুটা দে, সবে দে, ঘরর মানষে দে, তুই পরর মানুষ, তুই দিতে না নে ফুটা, কেনে বিয়া কররাম না, ইটা তো বুঝতে, বুঝছো না নি? ওই যে আমি তাইরে ভালোবাসি, ও লোক ঠিক আছে, তাই কিন্তু তাই কি আরো খানো সংসার ঠিকও করে। ওই, ওই, তুমি তো আদিল কিলা প্রেম করছো, আর নি কেউ প্রেম করছিল? তুই প্রেমের মর্ম বুঝবি কিতা? তুই প্রেম যদি বুঝিলিতে না নি, তে তোর বিয়া কুন দিন অই গেল নে, বুঝছো নি? ফুটিস কুন দিন প্রেম অই গেল নে? তুই প্রেমর কিছু বুঝস নি? খালি কথায় কথায় উঠি আমার বিয়া শাদি লইয়া মাত মাতো কিতা লাগি, ও না, তোর বিয়া নু অন্যায় লাগে, কইলাম, মানষে দেখিয়া যায়, যে নিজের যে বিয়া অর গো। আমার তো বিয়া বইরাম না বে, আমি তো, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমারে মারি। মারছি না, টাচ করি দিছি। কাজলির লগে যখন সম্পর্ক আছে, কইছে কুনু ফুড়িরে টাচ করতাম না, ভুলে টাচ অই গেছে, মনো কর, বুঝছত নি? টেক্কা মারার পরে, ওইলাখান টেক্কা মারার পরে উঠিয়া কয়, উঠিয়া আর টাচ অই গেছে। তুই আমারে টেক্কা মারছস? আমি তো তোর বাপর গেছে গিয়া বিচার দিমু, তুই আমারে টেক্কা মারছস, জানি রে। আমিও গিয়া তোমার বাইর বউর কাছে গিয়া বিচার দিমু। দেখতাম তারা তোমার কি জাত বিচার করে। যা, বিচার দেখি যা। তোমারে আটকায় রাখে না কেনে, বান্ধিয়া রাখে না কেনে? যা, বিচার দেখি যা। দিমু তো বিচার। আমিও তোর বাপর কাছে যখন যাইতাম। যাও, তো কিতা অইছে? আমি কি আগে বিচার দিয়া আইমু যে কিতার লাগি ওইলাখান ছাগল ছাগলটা বান্ধিয়া রাখে? আমি তোরে টেক্কা মারছি নি? ও টেক্কা মারলাম, ও টেক্কা মারছি, যা। যা। ও টেক্কা মারলাম, যা। যাও, রে, যাই, যাও। ভাইসাব, বাড়িত আছইন নি? ও ভাইসাব, ভাইসাব। কিতা বা রজব আলী ভাই? আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম, অয় ভালা আছি। কিতা মনো করিয়া? না, ও আইলাম আর কি, ভাইসাব বাড়িত নি? আছইন তো বাড়িত। ভাইসাবরে একটু ডাক দেও, দরকার আছে। তোর বাপরে ডাক দে, যাই, যাই, লইয়া আয়। আব্বা, আব্বা। কিতা রে? আব্বা। তো ভাইসাব, কিলান দিন পার যার? আর কুনু সুরত। কিতা বা রজব আলী ভাই, কিতা খবর পালা, কুনু খবর খবর আছে হইছে না কিতা? ভাইসাব, পালা খবর পরে কইমু। আগে আমার অখান হুনউক্কা, আমি কিতা কই। কউক্কা চাইন, আমি গরিব অইতাম পারি, আমার কিন্তু একটা মান ইজ্জত আছে না নি? আছে রে ভাই, আছে। 100 বার তুমার মান ইজ্জত আছে। কেনে কিতা অইছে, তুমার ইজ্জতর উপরে আবার হামলা কিলা অইলো, বুঝাও চাই। ও ভাইসাব, আপনার ফুড়িরে আমি বিয়া দিবার লাগি, কউক্কা চাইন, আমি রাইতরে দিন কররাম আর দিনরে রাইত কররাম, আর আমার জুতা কয় জুড়া ক্ষয় অইছে, ইখান তো আপনে ভালা রকম জানইন। না, না, ঠিক আছে, তুমি তো কষ্ট কররায় রে ভাই, ইখান তো ভাই স্বীকার। অখন কিতা অইছে ভাইরে বুঝাইয়া কও। ভাইসাব, ভাবি, ওই একটু আগে বুঝছইন নি, আপনার ফুড়ির লগে আমার দেখা অইছে। পারে নি আমারে ফুড়িয়ে বেইজ্জত করতো। কিতা? তুমারে বেইজ্জত করছে? কেনে, তুমারে বেইজ্জত করতো কেনে? ও আম্মা, আফা কেউরে বেইজ্জত করলে কুনু কারণ লাগে নি? ইখান অবশ্য ঠিক কথা কইছস। তাই খুব মুখবাজ ফুড়ি, তাই যেছা খানো মুখবাজি করে, যেছা ইছা কথা কইলায়। আচ্ছা, উবা, বুঝি তো না বিষয়টা, বুঝার আগে ফাল লইলাম। ও রজব আলী, ভাইরে বিষয়টা বুঝাইয়া কও রে বা, কিতা অইছে? কিতা অইছে আর কইরায় নি ভাইসাব? আমি আইরাম রাস্তা মুখায়, ফুড়ি হবায় থাকি আর বুঝছইন নি, নাচিয়া, একবারে ফালাইয়া, গান গাইয়া। সালাম আলাম তো কুন্তাও নাই, কুনু সালাম আলামও দিছে না। আমি কইলাম, "ও বেটি, অনো উবাও চাইন তুমি।" অখন ফুড়ি উবাইলো। কইলাম, "তুমারে তো মাই আমি দেখরাম, আমার ছোট মিয়া ভাইর ফুড়ি নানি তুমি?" কয়, "অয়।" কইলাম, "তো বেটি, ইলা তুমি শিয়ান সাকর ফুড়ি, আটা তুমার ঠিক নাই, সুন্দর অইয়া চলাফিরা করো।" বা কি কইমু রে বা ভাই, বুঝছো নি ভাবি, এমন বেইজ্জত ফুড়ি আমারে করলো, কলঙ্কি কইয়া তো রাখি। ই কিতা কও? ও হুনো, হুনো, ফুড়িরে যেন হায় তো তুমি কথায় কথায় ফুড়ির পক্ষ অইয়া মাতো, হি? কত বড় বেকায়দা অইছে তুমার ফুড়ি, হি? বুড়া, বুড়া মানুষ রজব আলী ভাই। আচ্ছা, ও রজব আলী, ফুড়ি অখন বাড়িত নাই রে বা ভাই। বাড়িত আউক দেনে বিষয়টা ভাইয়ে বুঝি দেনে, বুঝছো? আর ভাইয়ে শাসন করবো নে রে বা ভাই, তুই মনো কুন্তা ধরিস না রে বা ভাই, বুঝছো? শুনা ভাই। ও ভাইসাব, হুনো রে বা ভাইসাব, কিছু মনে নিও না, বুঝছো নি? তাই আইজ ঘরো আউক, তাই অত বড় শিয়ান ফুড়ি কেনে রাস্তা বায় নাচি নাচি যাইতো? তাই নাচতো কেনে রাস্তাত দি অখান একটু কইবা, তুমার এখানে কথা কইতো। ও ভাবি, ফুড়িয়ে কইলে ইছা আমারে কইলউক, আমার ইনো কুনু সমস্যা নাই। আল্লার ওয়াস্তে, বুঝছইন নি, আপনারার গেছে আমি মাফ চাই, ই ফুড়ির লাগি আমি আর কুনু দামান দেখতাম নায়। ওই নও, এমনেও তো তাইরে যেন থাকি বিয়ার মাতায়, তাইর মুখর কারণে খালি বিয়া ভাঙ্গে, আর অখন ঘটকেও ফালাইয়া যার গিয়া। তুমি তুমার ফুড়ি লইয়া কিতা করতায় করো। ও রজব আলী, রাগ কান করিস না রে বা ভাই। অখন আর রাগ গুসা করার দরকার নাই রে বা ভাই, ভাইয়ে তো কইলাম। ইটা দেখমু ভাইয়ে বিচার করমু, ফুড়ি বাড়িত আইলে ষোলো আনা বিচার পাইবে রে ভাই। না রে বা ভাই, মাফ চাই, কি জাত মুখবাজ ফুড়ি তুমার। দেখছো নি? দেখছো নি? মাইনষে এখান কথা কয় না নি? মুখ দুষে মার গলে আর গামছা বাইয়া ফেন পরে। তুমার ফুড়ির মুখ দুষে, বুঝছো নি, তাইর জিন্দেগানি বরবাদ অইবো, কুনু বেটায়ও নিতো নায়। ইয়া, আচ্ছা, আমার ফুড়ি কুতা তো এমনে তো খায় খাইছলত সব দিকে পারবা। খালি অউ মুখখান এক জারা আর কি চালু বে। এরে, খাইছলত মাইনষে তুকায় নি গিয়া? মাইনষে আগে তুকায় যেন 10 জনর লগে মিলিয়া খাইতে পারবা। তাইর মুখ, যে মুখবাজ ফুড়ি, 10 জনর লগে জীবনে মিলিয়া খাইতে পারবো? আচ্ছা, ইগে কার খাইছলত পাইবো নি? তুমি জানো, তুমার ফুড়িয়ে কার খাইছলত পাইছে? মাইজির খাইছলত পাইছে। মাইজির যেমন সকলতা পাইলিছে, মাইজির অলা মুখ একটু টান আছে। মাইজির খানো পাইলিছে। বেশি টান জাগাত ফসল ফলে না, মনো রাখিও, বুঝছো নি? তুমার ফুড়ির কুনু মাতো আমি আর জিন্দেগানিতে মাততাম না। তুমরা বাপ বেটিয়ে যা মাতো, যা মুখবাজি করো, করতায় করো। ফুড়িরে আরো হায় দেও, হায় দিয়া গাছর আগাত তুলো। তুলিয়া ফুড়ি লইয়া তুমি ইয়া। ই ফুড়িগু কিতা অইলো বা, কুনানো বেইজ্জত উজ্জত করায় নি বা, শুনা রাস্তায় ঘাটে ফুড়ি গিয়া, আমি তো অখান চিন্তা কররাম বা। ই গিয়া ই মাইজির ষোলো কাইট পাইলো কিলাখান বা শুনা, আমি তো চিন্তা করি পাইরাম না বা শুনা। কিতা বুঝলায়? ই সময় কইলায়, ইতা কুড়া কুড়া করিয়া কিতা করি? অখন দেখছো নি, কত সুন্দর অইছে, তুমার লাখান মোটা তাজা অইছে না নি? কিতা? কিতা কইছো তুমি? আল্লাহ, তুমি আমার কথা বুঝছো না নি? আমি কইছি, তুমার লাখান সুন্দর অইছে না নি? অউ দেখো, ঢুকি গেছে, তুমার লাখান কত সুন্দর লাগে। ইটা কইতে পারো, সমস্যা না। সুন্দর অইছে কারণ কিতা? কারণ কিতা? কারণটা অইছে, তুমি তো খালি ফালাইয়া গেছলায় গি বিছি, হাছা না নি? বিচাটা করিয়া ফালাইছে খালি তুমি। আর ই যতন বতন করছে কে? পানি দেওয়া দিছে কে? ই গাছটা যে উঠে, ইটা পরিষ্কার করছে কে? তুমি নি? ও, সোনার মাই গো, অখন দেখা যায় তুমার নানি। তা আমি করছি না নি? বালা। তুমিও বালা পানি উনি দিয়া বড় করছো। অখন হুনো, বাজারো যাইয়া বড় দেখিয়া কয়েক গেছে ডুগি তুলবায়, তুলিয়া বানাইয়া রাখবায়। আমি মোটা দেখিয়া একটা ইলিশ মাছ আনবো। মজা করি রানবায়, ঠিক আছে? আচ্ছা। ইয়াল্লা ভাবি, তুমি অনো নি, আর আমি আরো ঘরো তুকাই আইরাম। কিতা রে শায়লা, তুই আইছত নি? আচ্ছা, ক চাই, তোর মুখবাজি বন্ধ অইতো নায়। তুই মুখবাজি করতে করতে কিতা অইছে জানোস নি? নেটো ছড়াইয়া গেছে গি। অখন আমরা গাঁও থইয়া নানি, অইন্য গাঁও পর্যন্ত দেশে বিদেশে সকলে জানিলার তোর মুখবাজির খবর। দেখছো নি ভাবি, ইতার লাগি আমি তুমরার বাড়িত আইতাম চাই না। ভাইসাবে আমি আইলেও খালি আমারে খারাপ করো। দেখছো নি ভাবি, এর লাগি তুমার তনে বাড়ি আইতাম চাই না। আইতাম চাই না তো, আমি খালি ভাবির মুখেদি চাই যাই, আমার ভালা লাগে না। এই মুখবাজি খান তো একদরা কমাইয়া করলে অয় না নি? অইছে গো বইন, বাদ দিলাও। তুমার ভাই তো অলাউ মাতইন, তুমার লগে তো একটু সুন্দর করি মাতরা, আমার লগে তো আরো কিলা মাতইন। তোর লগে কিলা মাতি? মাই গো, জানো না মনে অয়, যাও, বাজারো যাইতায় যাও গি। তাইর লগে আমার কত কাম আছে, যাও। আচ্ছা ভাইসাব, তুমি যে কইলায় আমার মুখবাজির খবর এক গাঁও থাকি আরক গাঁওত গেছে গি, তুমারে ই খবর কে কইছে? ওই, ওই, হাছা কথা তো, ই কথা তুমারে কে কইছে? অউ কথা কইরায় নি তুমি, ই কথা কে কইছে? হিদিনকে আমি গেছলাম বউবাজার, আর অখানো বইয়া চা খাইরাম না নি, বাদে দেখি মাইনষে মাতামাতি করের, আমরার গাঁওত আইছিল কইন্যা দেখাত, কইন্যার বুলে যে মুখবাজ, বাদে আমি খবর লইয়া দেখি শায়লা। তে আমি কিতা করতাম? ইখানো আমার দোষ কিতা? তারা আমারে দেখাত আইয়া কয় আমি একটু আটিয়া দেখাইতাম, চুল দেখাইতাম, রানতাম পারি নি। সবটা আমি তারারে আটিয়া চলিয়া ফিরিয়া দেখাইতাম নি, হে? এর লাগি তারারে দিছি বাউ গেছে একবারে 14 গুষ্টিরে উদ্ধার করিয়া। এর লাগি তুই চলি দিতে নি। তারা কিতা করে জানো নি? গোপনে ভিডিও করে এটা নেটে ছেড়ে দিয়েছে। এখন তুমি ভাইরাল হয়ে গেছো। হুন, তুই যে ইতা করস না নি, মান সম্মান আমরার থাকে নি, ক চাই। তুই আমরার গুষ্টির বিয়ে। এরে, বেশি মাতিও না, পরে কিনা আমি তুমারে বেইজ্জত করিলাইমু। আচ্ছা, তুমি যদি জানো তাই ইলা, তো তুমি মাতরায় তো জ্ঞান আমার লম্বা লম্বা জ্ঞান ভালা লাগে না, উঠে। তারা আমার তো অন্যায় করছে, আমারে কয় আটিয়া দেখাইতাম, চুল দেখাইতাম, ইতার লাগি আমি তারার লগে খারাপ ব্যবহার করছি। তারা আমারে সুন্দর করি দেখলো না, ওই, ভালা করছো, ভালা করছো। তুমি এখন যাও গি না বাজারো? ইয়াল্লা, ইয়াল্লা, ই যে অবস্থা শুরু অইছে, ইতা দেখা যায় আবহাওয়া খারাপ করিলার, আর যখন তখন ঝড় তুফান আসতে পারে। ওই ঝড় তুফান আইবো, যাওগি বাজারো যাওগি তাড়াতাড়ি। তোরে এখান কথা কইমু কইয়া যাই। তোর যে অভ্যাস আর যে চাল চলন, জামাইর ঘর নানি একদিনর বেশি দুই দিন করতে পারতে নায়। কিতা কইলায় তুমি আমারে যে আমি যে আমার ঘর একদিনও করতে পারতাম না, হুঙ্গা বেশরম বেটা। যাইতায় নি তুই তাড়াতাড়ি? আল্লাহ, ই তো দেখা যায় বেইজ্জত করিলার আমারে বাসা। দেখলায় নি? বড় ভাইসাব আমি আর কুনুদিন মানতাম না আইলে। আইলে আর কুনুদিন মানতাম না। ভুলি যাইমু তাইন আমার বড় ভাইসাব। ই কিতা যে ভাইর লগে রাগ করে আমার লগে দেখি রাগ দেখাইরায়। তাইন কি জাত কততা কইয়া গেলাগি আমারে? অইছে গো বইন, বাদ দেও না, তুমার ভাই তুমার লগে ঢং কররা। ঢং কেনে করতা, হ্যাঁ? তাইন আমার বড় ভাই, তানর লগে আমার ঢঙ্গিলা সম্পর্ক নি, তাইন আমার লগে ঢং করতা? আচ্ছা, ইতা বাদ দেও, অখন বাদ দেও। ও, ইস, তুমার ভাই তো কইয়া গেলা ডুগি তুলতাম। কোমরো যে বেদনা আমার, কিলা যে ডুগি তুলতাম আমি। ইস। কোমরো বেদনা করে নি ভাবি? ওই গো বইন, ইয়া আল্লাহ, তুমি চিন্তা করো না, আমি তো আছি, আমি তুলিয়া দিলাইমু। তুলিয়া তো তুমি দিলাইবায়, কিন্তু চিন্তা তো রইছে তাও। কিতা? তুলার বাদে কে বানাইতো ডুগি উগি? ইয়াল্লা, ইতা লইয়া তুমি চিন্তাও করিও না। আমি তুলিয়া বাছিয়া রান্ধিয়া দিয়া দিমু। হাছা কইরায় নি? অয়। তাইলে ঠিক আছে। তুমি তো অত বালা। কিন্তু ওই যে মাঝে মাঝে একটু মুখবাজি করো, ইটা মানে তুমার বংশের মাঝে কার আছে, ইটা কার পাইছো তুমি? আব্বা মাঝে মাঝে কইন, আমি বুলে আমার দাদির লাখান অইছি। ও আচ্ছা, দাদির ঐতিহ্য। ঠিক আছে, ঠিক আছে, দাদির ঐতিহ্যটা তুমি ধরি রাখবায়, খুব বালা একটা কাম। কিন্তু একটা কথা জানতাম ইচ্ছা করে, এই যে সারাদিন কত কামো আমারে সাথ দেওয়াইয়া, বাড়িত কাম করো নি? দুরো, তুমি পাগল অইছো নি? আমি বাড়িত কাম করতাম? বাড়িত তো আমি অখানর বেতা অখানো নেই না। কেনে, তুমারে কেউ কুনতা কয় না? কইতো না, না কয়, আমার বালা লাগে না বাড়িত কাম করতে। ঠিক ও, বাড়িত কাম করতা কেনে? দুই দিন বাড়িত জামাই বাড়িত যাইবায়, জামাই বাড়িত গিয়া কত কষ্ট করতায়, বাপর বাড়িত অখন কাম করতায় নি? খুব বালা। এক কাম করো, আচ্ছা। তুলি লাও গিয়া না কিতা? ও, তুমি কইয়া দাও, তুই কোন দিকে তুলতাম? যাও, ওবায়দি যাও, ওবায়দি যাও। অখান থাকি তুলতাম নি? ও, না, ওবায়দি হামাইতে অইবো, বিছরাত হামাইতে অইবো। ছোট গুন না বড় গুন ভাবি? বড় বড় দেখে, মুখটা দেখে। আস্তাটা ড্রেন একবারে সাফ করাইলাম। ই ড্রাম কিলা দুই দিন বাদে বাদে শুকাইয়া দিতায়, কও। এ রে, কি দরকার লাগছে দুই দিন বাদে বাদে জাম তুমি শুকাইতায়, হি? অউ যে অনো স্ল্যাব দিছো, অলাখান স্ল্যাব তো পুরা ড্রেইনো দিলাইলে আর এ কষ্ট করা লাগে না। স্ল্যাব যে দিতায়, স্ল্যাব দিলে তো জাম লাগলে স্ল্যাব তুলা আরো ঝামেলা, বুঝছো নি? তুমি আছো না নি, তুরা বুঝো, তুরা বুঝো না, হেরে বুঝো ফুরায় না। ওই, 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 তুমি তো কইবায়, তুমার তো রস রঙে দিন যায়, স্ল্যাব দিলে যে ওই। কতটা পয়সা দরকার স্ল্যাব, আমার রস রঙে দিন যায় না নি, আমি কুনু কাম কাজ করি না, আত পাও আটাইয়া ঘরো বই রই, আর তুমি সারাদিন কাম করো। ওই, ওই, অখন তুমি দরবার লাগাইতায়, ওই। অখন তুমার দরবার লাগাইবার সময়। আমি কুনতা মাতলে দরবার অই যায়, ইতা আজাইরা কাম। ইতা না, পেরেশানি না করিও, বিছরাত যাও, বিছরাত গাছ না পারলে বাছিয়া দেও। বাবা, ও জামটা দিলাই তো শুকাইয়া, ও জামটা পানি আটকি দিব না, আটকিয়া গন অই দিব, বুঝছো? এখান কথা কইলে তুমারে জীবনেও হুনানি যায় না, কোথায়? এনো এ জাম তো শুকানি দরকার কিছু। আম্মা, ওই দেখো, কে বলো? ও মা, এ কিতা বেটা তেরা? তুই কোন সময় আইলি? কার লগে মাতো, কার আর দেখো আইয়া। কার কথা কইরা গো? তোর কথা বেটা। আমার কথা? তে আর এনো কেউ আছে নি? কিতা, কিতা? ওরা তুই কোন সময় আইয়া না বইলে? ইয়া আল্লাহ রে পাকিস্তান, আমি কোন সময় আইছি আমি নিজেও কইতাম পারলাম না রে গো চাচি, আমার মাথা ঠিক আছে নি তুমি কও চাইন? তুই এক নবঢং করলে রে বাবা, বাবা। কি? তাই করছে কিতা আমার লাগি তুমি কও চাইন? কি গুয়ে? হাজলির কথা কইরাম গো। কইছে রে বাবা, তা পুরানা ইতিহাস অখন বাদ দে। পুরানা না, এতটা বিলকুল পুরানা না। কথা জায়গা পুরানা কিছু বা প্রেম ভালোবাসার কথা কইরাম। কিতা কইতাম রে বাবা, ইটা তুই জানোস আর তোর চাইছে মায়া করে চাইছে বাবা। আমি তোমারে কইতাম সেটা রানি। কিতা কইতে রে বাবা, কো রে বাবা। কিতা কইতাম গো চাচি? তুই কিতা কইতে, আমি কেমনে কইমু? ও, ভুলি গেছি গো। ভুলি গেছি। এ, মনে অইছে। ও যা। তুমার জীবনে বিয়া, চাচিরে ঘরো আনার আগে কুনু প্রেম করছো নি বা? ও, ও, পাগলাই মাতো না, পাগল ফুয়া। দূর, পাগল ফুয়া, পাগলাই মাতো। তুমি শর্ট কি জিনিস তুমি বুঝতে না রে বো? তুমি তো রসের রঙে তুমার দিন যার চাচির লগে। এ বেটা, তো বা ভুলছস না নি তুই? হ্যাঁ? আমি ভুলছি না, তাই তো ভুলে গেছে কি? ও চাচি, তুমারে কই, তুমি বিয়া করার আগে কুনু প্রেম করছো নি? হুনো। কিতা বা, তুমি পাগল অই গেছো নি? কিতা তুই কিতা মাতো? এই, তুই করছিস নি? দেখো চাইন, আম্মা আব্বার সামনে তে কিতা মাতরায়? এ বেটি, ইগুর মাত মাতিস না গো মাই, ইগুর মাথায় কাম করে। ও বেটা তেরা, তোর মনর দুখ অবো গেছে না রে পুত? না গো চাচি, মনর দুখ আর মনে অয় যিতো নায়। আর যাইবো আমি কবরো যাওয়ার পরে। এমন ঘা অইছে, ই ঘা মনে অয় তো সকালে ফুকাইতো না গো চাচি। তুই এক ফুয়ারে বাবা আমি দেখলাম, হি, আরো তো মাইনষে প্রেম টেম করে বেটা, তুই আর দিল গিলানি। আমি হাছাউ ভালা পাইছি, আমি তো প্রতারক না, তাইর লাখান। ইয়া আল্লাহ, বিদেশ থাকি, লন্ডন থাকি অফার আইছে নানি। আর চাও, সিলেট জেলা চাও নাই, ওলা চাও, ওলা চাও লইয়া গেছে উপরেদি। এরে, তাই তো সুখে শান্তিতে রে বাবা দিন। ওই, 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 সুখে শান্তিতে দিন কাটার, তাই আমি খবর পাই না। তে তুই মরতে কেনে মাইলে নে, ওরা ইলা খান। আমি তো পিওর ভালোবাসি, তুই খাঁটি ভালো, তোর, তুই বুঝতে নাই, তা তুই টিফিল বাচ্চা। ভাতিজা শক্ত শট খাইলিছে, শক্ত শট খাইলিছে। ওরে বাচ্চা। বুঝছি তোরে বাবা, এ মাইলে নরা, তোরে এখান কথা কই রে ফুত, হুন চাই। হিগু যদি বিয়া শাদি করিয়া লন্ডন সুখে শান্তিতে বসবাস করতে পারে, তে তুই বিয়া করতে না কেনে? অখান তো আমারে করে ফুত। ইয়া আল্লাহ গো, চাচি, এ মাত মাতলানি গো। তাই বেইমান কালপ্রিট অই গেলে ওর কিতা, আমি বেইমান কালপ্রিট অই যিতাম রে, কও চাইন। চাচা, ওগু ঠিকই হুনবা, কও চাইন। না, না, ইখান ঠিক অইতো নায়। তুমি অখন ডালো হুকাও। ই কিতা কও? ইতা কি জাত মাত মাতো কও চাই, হি? ওটা মাত মাতলায়নি। হুন রে ফুত, এখান কথা কই। কও। সময়ে মানষে বউত তেউ করে, বুঝছস? ওই, ওই। সময় তোরে বাবা কেউর লাগি অপেক্ষা করে না। করে না তো। সময় সময়র মতন যায় গিয়া। যায় গি। তুই এক কাম কর, হিগিয়ে ন ঘর সংসার করে, তুইও সুন্দর দেখিয়া বেটি এগু আন। আনিয়া ঘর সংসার কর, তোর জীবনটা ইলা নষ্ট করতে ও চাচি, আমি তো চাই দেখো, আমি তো চাই, তাই যখন আমার লগে প্রতারণা করছে, আমিও চাই তার লগে প্রতারণা করে দিতাম। আচ্ছা। আমি চাই পাও বাড়িয়ে যাই না, আর ছয় পাও করে দি করলাম, আমার মনে আর যায় দেয় না, বুঝছো নি? মনে মনে কই তাইলে আমার কালপিটি করবার কাম নাই আমি। বাবারে, তুমি তখন কালপিটি করদায় না, তাই কালপিটি করি লাইছে, এখন তোমার লাইফ তুমি নষ্ট করি অইবো নি? অইতো না। না, অইতো না। বুঝছো নি? আচ্ছা, ইতা বাদ দে রে ফুত। বাক্কা সময় ধরি আইয়া উবাইছস, দেখলাম ঘাম পড়ের। এ বেটি, এক গ্লাস শরবত আনিয়া দে আমার তেরা গুতারে, যা রে গো। লবণ একটু কমাই দিস গো। আচ্ছা। আচ্ছা। আচ্ছা, আচ্ছা, দাঁড়াও। ও চাচি, অন্য অন্য দিন ভাতর কথা কও, আজকে ভাতর কথা কইরায় না। ও বেটা। আমি মরে গেলাম রে তোমার। না রে। মায়া করে ওরে তো আই গো তোমার দরজাত। ইয়া আল্লাহ রে বাবা, তোরে আমি মায়া কুনুদিন কম করিয়া পারমু নি কও চাই নি? তুই আমার জানর টুকরা। শরবত খা, এর বাদে ভাত উত খাইয়া আস্তে আস্তে যাইবে বাড়ি বাকি। এ রে, ওই যে গজম্বরর ফুয়া আমারে দেখায় না নি, কাজলিয়ে লন্ডন টিকটক করে বিভিন্ন জায়গাত। আমি ইতা বরদাস্ত করতাম কিলা বাসে যাও। ও মাই গড, তুমি ইতা দেখা যাও কেনে রে ফুত, আমারে বুঝাও চাই। বুঝছো নি? তোমারে একবার দেখাইলে তুমি দেখিও। তাই সে সুখে আছে, তো আমারে দেখায় মতো কয়। ইতা মনে হয় ইঙ্গিত দেওয়া চাচা। ওটা মনে হয় ইঙ্গিত দেয়, কালপেট, কালপেট, তোর কালপেট না। কালপিট, কালপিট। কালপিট কও চাচি, তুমি আমার ধর্ম মা গো মাই। তুমি মায়া করো, তোমার দরজা থাকি আই। ওর বইয়া মাতি চাচি, বইয়া মাতি। অস্থির হইস না। অগুর নাম নিশানা তোর মাথা থাকি হরা, নাইলে জিন্দগি হরে না, মাথা থাকি হরে না। আমি হরাইতাম চাই, তো হরে না, মাথা থাকি আমার যায়। ইয়া আল্লাহ। কাজলি ইয়ে রে, ও গুলাম চা, ই তো দেখলাম তেরার অবস্থা ভালা না, হে? ও যে কারেন্টর লট দেখছো না নি, কারেন্টর লট ছুটে, ছুটিয়া আবার লাগে, সেট করি উঠে। ওলাখান তো ফুয়া সেট করি উঠে, আস্তা কোন বেলা নি পাগল অই যায়। এ রে, তুমি আর ফুয়ার জ্বালাইল গাত আগুন দিও না, বুঝছো নি? ও ফুত, হুন রে বা, অস্থির অইস না। ধীরে সুস্থিরে মাত, বুঝছস নি? মানুষর কুন সময় কিতা অয়, কেউ কইতে পারে না। তোর যে অবস্থা দেখরাম আমি, আল্লায় না করউক্কা, বাঁচিয়া থাক দোয়া করি, কিন্তু একটু শান্তি অ রে বা, একটু শান্তি অ। চাচির গো, তোমার কান্দাত আইলে আমার মার কথা মনে অই যায়, বুঝছো নি? আমার মা তাহলে তো তোমার আর মায়া করলাম রে, বুঝছো নি? ওর লাগি আমার মার মায়া পাইতাম করি আমি তোমার কান্দাত আই, আর তুমি ঠিকও মায়া করো, বুঝছো নি? আমি আর কেউ বাড়ি যাই না, বুঝছো নি? কুনুকে দেখতে পারে না আমারে, ও গুটি গুটি তোমার তান চাইছো আই। ইখান তো ঠিক আছে রে বাবা, ওই জন্য মানষে এখান কথা কয় না নি, চিড়া খাও, মুড়ি খাও, ভাতর সমান নায়, আরি আছইন, পরি আছইন, মার সমান নায়, ঠিক কথা কইছো, বুঝছো নি? চাচি, ইয়া মাবু, তোমার যত দেখি রে, ওই যে তোমার বড় ফুড়ির কথা কইলাম গো, শায়লার কথা কইলাম। ইয়া মাবু, তোমার সে সম্পূর্ণ উল্টা, বুঝছো নি? তোমার কিচ্ছু হইছে না। আমারে রাস্তাঘাটে পাইলে, এবার জাতর বেইজ্জত করে। তা আমি যে ছেঁকা খাইছি না নি, তাই এবার অইলে তামাশা করে। আচ্ছা রে, ফুত, ইগুর মাতো মাতিস না, ইগুরও মাথার দুষ ধরি লাইছে রে, ফুত। কোন দিন আরে জানে কইছি চুলমুঠি ধরে মারতাম, খালি তোমার কারণে, তোমার ফুড়ি করতে কি গো, আমি মারি না, বুঝছো নি? শিয়ান ফুড়ি সাইজ গাতো দাঁত তুলবে, মানষে খারাপ কইবে। মানষে কইবো মনে হয় কিতা বেয়াদবি করছে, তাই বিয়া আইলে বিয়া ফিরিয়ে দিতে কি পারে? ঠিক না নি? বিয়া তো রে বাবা, ডেইলি ফিরে, ডেইলি। আমি কইছি, মুখর কারণে, মুখর কারণে ফিরে যায়, তাই বিয়া তাই মুখ বাজর কারণে কুনু আনে এখান বিয়া শাদি দিতাম পারতাম না। মাইলে নরি, তো তাই, ও, তোমার ফুড়ি তো। আচ্ছা রে, বুঝছো, মশা। তো, ও তো শুনি, অত সময় মানষে ভাত তরকারি লিয়ে আইন ধরে। তা তাই এক গ্লাস শরবত দিতে তো সময় লাগে। ইয়া আল্লাহ, আমারও ফুড়ি গুতা এক গ্লাস ধীরে সুস্থিরে কাম করে রে, বুঝছস নি? এক কাম কর। নাইলে আইও। একবারে ভাত খাইলে গো। তে আর আইও, বাচ্চাটা খাইয়া যাইবে নে। আচ্ছা। আইও। আরে, আইও। ওই, তে আর বুয়ারা যাইতে ভাত খাবাইলাও। আইও, তুমিও খাইলে দেখার লগে। ওই, আমি তোমার জিজ্ঞাসা করছি না, তুমি বিয়ার আগে কোনো প্রেম করছো নি? মনে হয় চাচিরে ডরাইয়া কইছো না, না? ওই, ওই, ওরে বাবা, বাবা, আইও। কি করছো, রানী করছো? না রে বাবা, আইও রে বাবা। আমি চাচিরে কইতাম না। তোর ইতা মাতো আমি চাইতে পারতাম না রে বাবা। বুঝছি বাবা। আইলা রে নয়া দামান আসমানের উতেরা, বিছানা বিছাইয়া দিমু শাইল ধানের নেরা, দামান বউ, দামান বউ। আমার কুনু নাই নি বে? অত বড় একটা খুশির খবর বে। কিতা অইছে বা? ভাইর লগে দামাইল দে। দামাইল? ওই বল, বল। দামাইল গান, দামাইল গান গারে বাবা, ভাইর লগে গান। কিতার লাই দামাইলর গান দিতাম? আইলা রে নয়া, পারস নি তুই? মনো বাবা, তুই পারো নি গো? আচ্ছা, কিতা ঘটনা, কিতা? তেরা। ঘটনা কিতা অইছে? কইবা তো খুলিয়া। আমারে একটু কইবা নি? অত দিন অত হুতি রইছইন, হনো হুতি রইছইন। খালি কইছইন, কাজলি, কাজলি। যা, যা, ইতা কি অইছে? এ কাজলি কি? এ কাজলি কি গুরু গুরু কি গুরু? এ? ইতা বাদ দাও। ও ভাই। কিতা অইছে কইতায় তো? ব্যবস্থা কর বে, তুই গেট লাগা। কিতার ব্যবস্থা কর? গেট সাজাবে, বিয়ার গেট সাজাইতাম, কিতার লাই? বিজলি বাতি, বিজলি বাতি, রিমঝিম বাতি, ওটা ব্যবস্থা কর। বিয়ার গেট আপনি কিতা করতা? বিয়া তো। কার বিয়া? হ্যাঁ। কাজলি দেশো আইছে নি? বুঝলাম না রে। অত বড় একটা খুশির খবর তোরে হুনাইলাম, আর তুই কাজলির নাম লইলে কিতা লাগি? হে? কোন কারণে লইলে? তাই আমারে জেগা দিছে। অখন আমি তাইরে এমন জেগা দিমু, জেগা কারে কয়, কত প্রকার ও কি কি, আমি তারে বুঝাইয়া দিমু। হে রে, কুনতা বুঝছো নি? না। ওমা, অখনো বুঝরায় না নি? তুমি কিচ্ছু বুঝছো নি? অয় বুঝছি। কিতা অইছে? যেটা করার আগে ইটা হুনো। তানে নানি খুবই তাড়াতাড়ি পাগলর ডাক্তার দেখাও। ই কিতা কও? এ ছোট ভাইর বউ, এ ইমনর বউ, তোর বউরে তো আমি আমার ছোট ভাইর বউ লাখান দেখি না রে, আমার নিজর বইন লাখান দেখি, ওলা ব্যবহার করি, মায়া করি। এ কুনানো কিতা মাতো, পাগলর ডাক্তারো কিতা আমারে লই আইতো, আমি বিয়া করতাম। বিয়া করতায়? অয়। ইয়াল্লা ভাইসাব, অতদিন বাদে তুমার হুশ আই বাড়িত আইছে নি? অয়। তে তো আগে কইতায় বা। অত কইলাম তো, তো পয়লা কইলাম। ও ভাইসাব, তে বউ দেখি? না, বউ দেখিয়া কিতা করতায়? আমি বিয়া করতাম। আবার ভাইসাব উল্টা পাল্টা মাত শুরু করছো নি, হি? আচ্ছা, কও চাই, বউ যুদি না দেখি, কইন্যা যুদি না দেখি, তে কারে বিয়া করাইমু তুমারে? কারে বিয়া করতাম, নায় নি? আচ্ছা, আইডিয়া করি কও চাই, আমি কারে বিয়া করতাম, এ? দেখি চাই, কইতে পারো নি? ভাইসাব, আমি কিন্তু বিষয়টা বুঝতাম পারছি। কিতা কইলায়? তুমি বিষয়টা বুঝতায় পারছো, আমি দেখি বুঝলাম না। তে তো তুমি বুঝাইয়া কইতায় আমারে, তুমার ভিতরে রাখলে অইবো নি? হুনো, বুঝাইয়া কই। ভাইসাবর মনে হয় ভালা লাগছে। ও ছোট বইন, ইমনর বউ, তুমি ঠিক কথা কইছো, একটা বাল মারি দেই ভাই, খুশির বাল মারলাম বে। ভালা পাইছো নি আচ্ছা? ওই, ওই। কারে ভাইসাব? নামটা কও। আরে আমার বে, ওই যে ছোট চাচা আছইন না নি? হ্যাঁ। তার ফুড়ি শায়লা। কিতা কইলায়? শায়লা। শায়লা রে? ওই ও। ইখানো কুনু সময় অইতো নায়, অসম্ভব। ইখানো অইতো পারতো নায়। ইগু মুখবাজ ফুড়ি ইগু আইনা সংসার নষ্ট করতাম নি। তে শেষ। কিতা শেষ? তেরা বিয়া জীবনে আর বিয়া করতা না, শেষ। জীবনে, জীবনে তাইন আর বিয়া করতা না। ও তুমি বিয়া করলে করো, নাইলে না, তার বাদেও ই বেটার ফুড়িরে বিয়া করানি যাইতো না। ঠিক আছে। আমি কিচ্ছু বুঝলাম না। মাথা, ও ভাইসাব, এই ভাইসাব, আমি না, না, আমার গুতা মারলে মাথাটা ফাটবো, আমার মাথা খুলি দেখো। ভাইসাব, আমি মাত্র আপনার ভাইরে বুঝাই কইলাম। কিতা কইছে? আমি কিচ্ছু বুঝলাম না। তাইন যদি সংসার করতে পারইন, তুমার সমস্যা কিতা মুখবাজ অইলে? বেচারা মুখবাজ থাকুক আর যেস্তা থাকুক, ভাইর পছন্দ অইছে। ইগু মুখবাজ গো, হান্তা ঠিক আছে, কিন্তু ছোট ছোট আমি করে না, বুঝছো না? আমার কাছে তো এমনি বালা, আমার কাছে তো বালা। ও টুট একটু পাতলা কি আর কিছু না রে ভাই। বাক্কা দিনের অভিজ্ঞতা পাইছে, বুঝরায়নি কতখান বালা পাইছে। ও আচ্ছা, আচ্ছা, অত সময় আমি বুঝতাম পারছি তুমি কিতার লাগি ই বাড়ি অত ঘন ঘন যাও। তারার ইগু কুনুখানো বিকের না, অখন তুমারে গছাইতো চার, নায় নি? ইস, বেশি মাতিও না, গছাইতো কিতা? ভাইর পছন্দ অইছে, বিষয়টা বুঝো না তুমি? ওই, ও জিনিসটা হে বুঝে না, হে? এই তো কতদিন বাদে ভাই তোর ভাবি অইবা, একটু সম্মান দি মাতে না নি বে? কিতা করছ রে ইমন? হুনো ভাইসাব, তুমি যততাউ কও না কেনে, ই মুখবাজ ফুড়িগুরে আমি ভাবি মানি না, ইগুরে আমি ভাবি ডাকতাম নায়। ডাকতে নায় নি? না, না, ঠিক আছে। কুনু সময়ও নাই। আমি বাঁচিয়া কিতা করতাম? তেরা আমি আর ভালো বিয়া নাই। ইয়াল্লা, ভাইসাব, ইয়াল্লা, ইয়াল্লা। ভাইসাব। আচ্ছা, আচ্ছা, হুনো, হুনো, আমার কথা না, হুনো। আর কোন আচ্ছা, আমার কথা হুনো, হুনো তে বাবু, আমার কথা হুনো। আমি আপনার বাইরে মাথা ফাটাইয়া আসলাই। ও বারো স্ত্রী। না, না, বারোইছে না। হুনো রে ভাই, ঠিক আছে, আমি কাইলকেউ না নি। আমরা যাইরাম বিয়ার মাত লইয়া। যাইমু, যাইমু। ঠিক আছে? আচ্ছা, কই রে? আশা কর, কিতা করতাম, আমার ভাই কইতাম নি। তুই ওই রাজি অইলে রে ইমন। তে একটু আগে রাজি অই গেলে না, আরে কত জোরে মাথা দুধ দুধ বাজে, চাই লেউ বারইছে নি গো? না। লেউ বারইছে নি? অইছে রে ভাই, নাটকখান বন্ধ করো, তুমার লেউ বার অইছে না। বুঝছি। ও ভাইসাব, একটু না ফুলি গেছে। ফুলি গেছে? ওই, ওই। না, বিয়া করতাম, দামান্দর কইবো, ফুললো কিতার লাগি? ভিক্স লাগাই দাও। এটা ভিক্স লাগাই দাও। আটো, আটো, আটো। যন্ত্রণার মধ্যে পড়ছি, আও তে। শুভ দিন সামনে আবার তেল লাগাইস না, তেল লাগাই আচ্ছা, আও, তুমি যাও, আগে যাও। মাশাআল্লাহ, মাশাআল্লাহ। তাইরে কাপড় পিন্দা তো খুব সুন্দর লাগে। এরে, আদবের সহিত মাতাও তে। বড় ভাইরে বিয়া করাইতে আইছো। ইলা মাতরায় না। আচ্ছা গো মাই, মাতাইলেউকা তো বেটা। সম্পর্ক তো বেটার চাচার ঘরর বইন। তাছাড়া বেটার ছোট। ও বেটা, ইমন, তুমরা আইলা, আমার তেরা বেটা আইলা না কেনে তে? ও আল্লাহ, ইখান তো হুনলায় না নি, ফুয়া তো পয়লা আইয়া কইলা যে তেরা মিয়া শরমাইয়া আইলো না। ও আচ্ছা, আচ্ছা। ওই আছে, এমনে আপনারা বাড়িত 14 বার আইলা। অখন কইলাম যে আমরার লগে আইয়া ও তাইন শরমাইয়া আইলা না। ওই। আচ্ছা, আমরা যে কারণে আইছলাম মাতিলাই, মাততে। ওই মাতরাম। ও চাচি, আমরা তো আইছিলাম আমরার মানে ভাইসাবর লাগি শাইলার মাততাম। তো আপনারা যদি বুঝছি গো মাই, তেরা মিয়ার লাগি আমার শাইলারে নিতা। তে তুমি তাইন যে গো মাই আমার শাইলারে বিয়ার প্রস্তাব দেইরা, বুঝিয়া হুনিয়া দেরায় নি, আমার ফুরিগুতে একটু মুখবাজ। ওই, ওই, না, না, ইটা ঠিক আছে। দেশে বিয়া শাদি অওয়ার বাদে রে বাবা, আরো নানান জাতর প্রশ্ন উঠে। ইটা গাঁও দেশর, কি গাঁও দেশর মাঝে, নিজানিজির মাঝে দেশে আর দুষাদুষি করবায় গো মাই। চাচা, ইখানো দুষাদুষির কিচ্ছু না। ইখানো আমরা জানিয়া হুনিয়া সুস্থ মস্তিষ্কে বিয়ার প্রস্তাব দিলাম। আপনারা কুনু চিন্তা করবা না, আমরার ঘরো বিয়া অইলে নানি, ইতা মুখবাজি থাকতো না। আইচ্ছা গো মাই, হুনিয়া খুশি অইলাম। আর হুনো গো মাই, তুমরা যুদি জানিয়া হুনিয়া খাটাইয়া চলি যাইতায় পারো, তে তো আর কথাই নাই, আলহামদুলিল্লাহ। কিতা কও? ওই, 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 আমরা সকল রাজি, আলহামদুলিল্লাহ।